అందరికీ నమస్కారం అండి టు ద మీడియా. నేను శివాత్మిక రాజశేఖర్, ఆల్సో నోన్ యాజ్ దోర్సాని. సినిమా ఎలా ఉంటుందో అని వీళ్ళ ముగ్గురు కంటే నేను బెటర్గా చెప్పలేను. కానీ ఇట్ ఈస్ ట్రూలీ రియల్ ఫిలిం. అంటే మన నిజ జీవితానికి చాలా చాలా దగ్గరైన ఒక సినిమా. మీరు చూస్తున్నంతసేపు ఒక మూవీ చూస్తున్నాం అన్నదానికంటే ఒక ఎక్స్పీరియన్స్ని లివ్ చేస్తారు అని నా నమ్మకం. అండ్ యష్ సార్ అన్నట్టు మా అందరికీ తెలియదు వాట్ వాజ్ 80s, అప్పుడు ఎలా ఉండేది, ఒక గడి అంటే ఏంటి, విలేజ్ అంటే ఏంటి అని. ఇఫ్ వీ డిడ్ అ గుడ్ జాబ్, దానికి క్రెడిట్ అంతా మహేంద్ర సార్కే ఇవ్వాలి. ఆయన అలా క్యారెక్టర్స్ని ఎక్కించి అలా కథ చెప్పారు. దట్స్ హిస్ స్కిల్ అండ్ టాలెంట్. టు శ్రీధర్ సార్ అండ్ యష్ సార్ అండ్ ఆల్ ఆర్ ప్రొడ్యూసర్స్, ఈ కథని ఇంత ప్యాషనేట్గా తీసినందుకు వీ షుడ్ థ్యాంక్ దెమ్. అండ్ సంతోష్, సన్నీ అండ్ శ్రవణ్, these three are a part of the 63 new faces and the both of us. మేమందరం ఒక బంచ్ ఆఫ్ న్యూ కమర్స్ ఒక సినిమా చేసి రేపు మీ ముందుకు వస్తున్నాం. ఆదరిస్తారు, ప్రేమిస్తారు అండ్ మా సినిమా నచ్చితే దాన్ని పెద్ద హిట్ చేస్తారు అని కోరుకుంటున్నాను. అండ్ అబౌట్ our team, ప్రశాంత్ సార్ or సన్నీ సార్, they've all done a great job, but నాకంటే రేపు సినిమా రిలీజ్ అయినప్పుడు it'll speak better. So yeah, thank you. Please support us and keep blessing us.